పర్టికులర్ గా యంగ్ ఇండివిజువల్స్ మిడిల్ ఏజ్ గ్రూప్ లో ఈ యాసిడ్ రిఫ్లెక్స్ ఎందుకంటే వాళ్ళలో ఉన్న స్ట్రెస్ అండ్ స్ట్రెయిన్ కాబట్టి కావచ్చు, ఇర్రెగ్యులర్ ఫుడ్ హ్యాబిట్స్ అయి ఉండొచ్చు, ఎసిడిటీ ప్రాబ్లమ్స్ ఉంటాయి, కడుపులో నొప్పిగా ఉంటుంది, ఒక్కొక్కసారి యాసిడ్ రిఫ్లెక్స్ వల్ల థ్రోట్ లో పెయిన్ వస్తుంటుంది. చాలా మంది వచ్చేది ఇప్పుడు థ్రోట్ పెయిన్ కాన్స్టెంట్ గా. అది థ్రోట్ పెయిన్ ఎందువల్ల వస్తుందంటే ఈ యాసిడ్ పైకి వచ్చి గొంతులో ఇరిటేషన్ కలిగించడం వల్ల ఒక రకమైన ఇన్ఫ్లమేషన్, అంటే ఇది ఇన్ఫెక్షన్ తో కూడుకున్న ఇన్ఫ్లమేషన్ కాదు, కెమికల్ ఇరిటేషన్ లో వచ్చిన ఇన్ఫ్లమేషన్. ఈ యాసిడ్ రిఫ్లెక్స్ వల్ల థ్రోట్ ఇరిటేషన్, పర్టికులర్ గా నైట్ టైమ్స్ పడుకున్నప్పుడు యాసిడ్ రిఫ్లెక్స్ వల్ల ఇక్కడ ఇరిటేషన్, ఎపిగ్లాటిస్ దగ్గర ఇరిటేషన్ వచ్చేసి కాఫ్ కూడా వస్తుంది, డ్రై కాఫ్ వస్తుంది. సో ఈ డ్రై కాఫ్ వచ్చే సమస్యలు ఎక్కువ పొల్యూషన్ వల్ల, యాసిడ్ రిఫ్లెక్స్ వల్ల ఈ డ్రై కాఫ్ సమస్యలు వస్తాయి.